హాయ్! వెల్కమ్ టు అవర్ ఛానల్. ఇవాళ నేను ఒక సూప్ తోటొచ్చాను. అది చాలా అంటే చాలా హెల్తీ. డైట్ చేసే వాళ్ళకి కానీ, ఇంకా కోల్డ్, కాఫ్ ఇట్లా ఉన్న వాళ్ళకి, అలాగే ఈవినింగ్ టైంలో హెవీ ఫుడ్ కాకుండా ఇలా ఒక బౌల్ ఇది తీసుకొని ఏదో ఒక ఫ్రూట్ అనమాట సీజనల్‌గా ఏం దొరికితే అది ఒక ఫ్రూట్ గాని తీసుకున్నామంటే చాలా లైట్‌గా ఉంటుంది. వెయిట్ లాస్‌కి అయితే చాలా యూజ్ అవుతుంది. అలాగే రాగి వల్ల మనకి బోన్స్ కూడా చాలా స్ట్రాంగ్‌గా అవుతాయి. చూడండి చాలా సింపుల్‌గానే మనకి అవైలబుల్‌గా ఉన్న వెజిటబుల్స్ తోటే వాడుకోవచ్చు. ఇప్పుడైతే నేను ఈ సూప్ ఎలా చేశానో మీకు ప్రొసీజర్ అంతా చూపిస్తాను చూడండి. అలాగే మనం వెజిటబుల్స్ అన్నీ కూడా కట్ చేసి పెట్టుకున్నామంటే చాలా సింపుల్‌గా చేసేసుకోవచ్చనమాట. నేను చూడండి క్యాబేజీ, ఇది పాలకూర, ఇది కాలీఫ్లవరు, అలాగే మనకి బేబీ స్వీట్ కార్న్ ఉంటుంది కదా! అవి చిన్నవి ఇట్లా ఉంటుందనమాట. దాన్ని నేను స్లైసెస్ లాగా సన్నగా కట్ చేసి పెట్టుకున్నాను. అలాగే కొత్తిమీర, చిల్లీస్, ఇంకా ఒక గార్లిక్, ఒక ఇంచు అల్లం ముక్క అనమాట. అంతే, ఇంకా ఎక్కువ ఐటమ్స్ కూడా ఏమీ లేవు. ఫస్ట్ అయితే నేను ఒక్క స్పూన్ మాత్రమే అనమాట. ఆయిల్ అయినా, ఘీ అయినా ఏదైనా వేసుకోవచ్చు. చూడండి అందులో నేను తరిగిన అల్లము, గార్లిక్ వేసేసుకున్నాను. అవి కొంచెం వేగిన తర్వాత వెంటనే మిగిలిన వెజిటేబుల్స్ అన్నీ కూడా వేసుకుంటున్నాను. అంటే ఇవన్నీ మనకేం ఫ్రై చేసుకోవాల్సిన అవసరం లేదు. జస్ట్ కొంచెం పచ్చివాసన పోయేంత వరకు వేపుకుంటే సరిపోతుంది. అవన్నీ చూపించిన వెజిటేబుల్స్ అన్నీ వేసుకొని ఒక 2 మినిట్స్ అట్లా నేను ఆయిల్‌లో మిక్స్ చేసుకొని ఫ్రై చేసుకుంటున్నాను లైట్‌గా. నేనైతే ఇవన్నీ నాకు అవైలబుల్‌గా ఉన్నాయి కాబట్టి ఇన్ని వాడుకున్నాను. మీరు కావాలంటే ఓన్లీ క్యాబేజీ, క్యారెట్ ఏవి దొరికితే అవి వేసుకోవచ్చు. ఇప్పుడు నేను ఒక బ్లాక్ సాల్ట్ అది అంటే టేస్ట్‌కి సరిపడా కొంచెం వేసుకున్నాను. వెయిట్ లాస్ చేసేవాళ్ళైతే ఇది వాడితేనే చాలా మంచిది మామూలు సాల్ట్ వాడేదానికంటే కూడా. ఆ సాల్ట్ అంతా కూడా ఒకసారి మిక్స్ చేసుకున్న తర్వాత నేను ఇప్పుడు పాలకూర ఇదైతే త్వరగా ఉడికిపోతుంది కాబట్టి లాస్ట్‌లో వేసుకుంటున్నాననమాట. కడిగి కట్ చేసుకున్న పాలకూర అంతా కూడా అందులో వేసేసుకొని అన్ని వెజిటబుల్స్‌తో పాటు ఒకసారి మిక్స్ అయ్యేలాగా చేసుకుంటున్నాను. ఇంకా ఇందులో మనకి గ్రీన్ బఠానీ దొరుకుతాయి కదా! అవి వేసుకుంటే కూడా ఇంకా చాలా మంచిది. అలాగే నేను చూసారా పాలకూర కూడా మగ్గిపోయింది. ఇప్పుడు ఒక గ్లాస్ వాటర్ పోసేసుకున్నాను అందులో. ఒకవేళ మీకు కొంచెం ఎక్కువగా కావాలి అనుకుంటే ఇంకా కొంచెం వాటర్ కూడా యాడ్ చేసుకోవచ్చనమాట. బాయిల్ అయ్యేలోపు అవంతా కూడా ఇప్పుడు ఒక గిన్నెలో ఒక 2 స్పూన్లు రాగి పిండి అనమాట తీసుకొని అందులో కొంచెం వాటర్ కలుపుకొని, అంటే ఉండలు లేకుండా అనమాట, మొత్తం ఫైన్‌గా మొత్తం కలుపుకుంటున్నాను. ఫైన్‌గా కలిపి ఇది పక్కన పెట్టుకొని మనం ఇందాక ఆ వెజిటబుల్స్ అన్నీ కూడా ఆల్మోస్ట్ మనకు కుక్ అయ్యాయి అన్నప్పుడు ఈ వాటర్‌ని అందులో వేసేసుకోవాలన్నమాట. చూడండి ఇలా కలిపి పక్కన పెట్టుకున్నాను. ఆల్మోస్ట్ వెజిటబుల్స్ అన్నీ కూడా నాకు కుక్ అయిపోయాయి చూడండి. ఇప్పుడు ఇందులో నేను అంటే ఇంతవరకు మనం స్పైసెస్ ఏమీ యాడ్ చేయలేదు కదా! సో చూడండి ఒకటి కానీ 2 చిన్నవైతే 2 కానీ గ్రీన్ చిల్లీస్ అనమాట కట్ చేసుకొని వేసుకున్నాను. అలాగే కొత్తిమీర కూడా లాస్ట్‌లో వేసుకునే దానికంటే ఇలా సూప్‌లో అంటే కొంచెం మిడిల్‌లో వేసుకుంటే బాగా ఉడకాలన్నమాట. తర్వాత అలాగే పెప్పర్ పౌడర్ అనమాట ఒక హాఫ్ స్పూన్ అట్లా. ఇవి కూడా వేసుకొని ఒకసారి బాగా అన్నీ మిక్స్ చేసుకొని ఇప్పుడు కలిపి పెట్టుకున్నాం కదా మనం రాగిది, ఆ వాటర్‌ని కూడా ఇందులో వేసేసుకొని ఇంకొక 2 మినిట్స్ ఉడకనివ్వాలి. చూడండి ఇది వేసుకున్న తర్వాత మనకి ఎక్కువ టైం పట్టదు. జస్ట్ ఒక 2 మినిట్స్ అనమాట. అంటే ఇప్పుడు వేసిన రాగి పిండి కొంచెం ఉడికేదాకా మనం ఉంచామంటే తర్వాత మనం తీసి బౌల్‌లో వేసుకోవచ్చు. నా దగ్గర కొంచెం బాయిల్డ్ క్యారెట్ ఉంటే నేను అది కూడా ఇందులో మిక్స్ చేశాను. చూడండి ఆల్మోస్ట్ మనకి అయిపోయినట్టే అనమాట. ఇంకా ఫైనల్‌గా కొంచెం కొత్తిమీర యాడ్ చేసుకొని మనం వేడివేడిగా ఈ సూప్‌ని అయితే ఎంజాయ్ చేయొచ్చు. చాలా అంటే చాలా టేస్టీగా కూడా ఉంది. మనకి అన్ని వెజిటబుల్స్ ఆ కుక్ అయిన వాటరే కాబట్టి మనకి విటమిన్స్ కానీ, మినరల్స్ కానీ ఏమీ మనకి వేస్ట్ అవ్వవు కూడా. అలాగే రాగితో చేసుకున్నాం కాబట్టి ఇంకా మనకి కాల్షియం అనేది చాలా మంచిగా ఉంటుంది ఈ సూప్‌లో అయితే. వీలైతే మ్యాక్సిమం ఇప్పుడు చలికాలం కాబట్టి కోల్డ్, కాఫ్ అట్లా ఎవరైనా సఫర్ అవుతున్న వాళ్ళు, అలాగే డైట్ చేస్తున్న వాళ్ళకి కానీ, అలాగే పిల్లలకి కూడా మనం ఇవ్వచ్చనమాట. చాలా అంటే చాలా హెల్తీ. అలాగే వేడిగా తీసుకుంటేనే చాలా మంచిది కూడా. అలాగే ఈ ఛానల్‌ని ఫస్ట్ టైం ఎవరైనా చూస్తున్న వాళ్ళు ఉంటే సబ్స్క్రైబ్ చేసుకోండి.